นี่เขาจะกินให้ดู กินแบบนี้ก็อร่อย อร่อยยิ่งกว่าใครอีก คำใหญ่จังเบย ก็เขาชอบกินคำใหญ่ ตอนนั้นคำใหญ่กว่าอีก เห็ดนางฟ้าอร่อยมาก จริง กินดูสิ แล้ว จำไม่ได้นะ อ๋อ อุ๋มอิ๋มเลิกเรียนไปจะไปกินข้าวกับอะไร เมื่อเช้าอีแม่บอกว่าจะนึ่งเห็ดนางฟ้าไว้ถ้าด้วยนะ แล้วเขาก็สิไปตำบักแตงกินแซ่บๆนัวๆด้วยนะไข่มุก ตัวเองจะไปด้วยไหมล่ะ โอเค เดี๋ยวเขาไปถามแม่เขาก่อนนะ สวัสดีจ้า น้องอุ๋มจ้า สวัสดีจ้า น้องอิ๋มจ้า สวัสดีค่ะ ไข่มุกค่ะ โอ้ย ไข่มุก พูดเสียงแรงๆหน่อย เดี๋ยวคุณผู้ชมไม่ได้ยิน มื้อนี้น้องอุ๋มอิ๋มสิพากันมาเฮ็ดตำบักแตงกินแซ่บๆเด้อจ้า แม่นแล้วจ้า เมนูอาหารของน้องอุ๋มอิ๋มมื้อนี้ก็สิมีตำบักแตงแล้วก็อันนี้นำเด้อจ้า นี่จ้า ของโปรดน้องอุ๋มอิ๋มเลยจ้า นึ่งเห็ดนางฟ้ากับแจ่วบองสุดแซ่บจ้า ไข่มุกเคยกินนึ่งเห็ดนางฟ้าไหม เคย แล้วแจ่วบองล่ะ ไม่เคย เฮ้ย ไข่มุกนี่ ไม่รู้จักของแซ่บอีกแล้วนะ พูดกับไข่มุกเสียเวลาจัง ถ้างั้นเรามาเฮ็ดกันเลยดีกว่านะคะ ขั้นตอนแรก นี่ใส่กระเทียมสองจีบด้วยจ้า แล้วก็ใส่บักพริกสี่หน่วยจ้า มันจังแซ่บจ้า อิ๋ม มันสิบ่เผ็ดติ โอ้ย บ่เผ็ดดอก ก็ได้ แล้วก็ตำตำตำด้วยจ้า ตำให้พริกแหลกจ้า อุ๊ย ขั้นตอนต่อไปบักเขือเขือจ้า บักนาวจ้า บักกอกสุกสองหน่วยจ้า ตำอิหยังกะซ่าง คันอยากกินแซ่บต้องใส่บักกอกเด้อจ้า บีบไม่ออก ได้แล้ว ขั้นตอนต่อไปผงนัวจ้า ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลายเด้อจ้า ใส่เลย น้ำปลาสองจุดจ้า หนึ่ง สอง ปลาแดกจ้า ปลาแดกแซ่บปลาร้านัวเด้อจาน ความแซ่บสุดเมืองอีสาน ลุ้น อุ้ย ท่าทางอร่อย ไข่มุก เอาบักแตงมาให้หน่อยค่ะ ใส่เลยเนาะ อุ้ย หล่น หอมทั้งบักกอกทั้งปลาแดกนะไข่มุก ใช่ ออกก็เบิด แล้วก็ตำตำให้เข้ากันเด้อจ้า อุ้ย ไอ้เสียง น่าอร่อยไหมพี่มุก น่าเป็นตาแซ่บเลย พาอิ๋มฝากตำเร็วๆ เขาท้องร้องแล้ว ป้าอิ๋ม เดี๋ยวน้ำลายใส่ครกเด้ กะแม่นอีหลีเนาะ คนอยากกิน โอ้ย ใครสิไปกินนำ แต่เชื่อนะ แต่น้ำลายมันกระเด็นใส่ ค่ะ ไม่ทำหกหรอก ไข่มุก นี่ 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 นี่เดี๋ยวได้ดู ด้านนี้ เดี๋ยวก็จะหก มันจะหก บ่ได้กิน มันจะบ่ได้กิน เฮ้ย ปาดจิโธ่ น้ำลายเขาแตกซวดๆ แล้วล่ะไข่มุก น่าอร่อยมาก บ่วงมาแล้วค่ะ ค่ะ อะไรคือบ่วง เอ้า ก็ช้อนไงไข่มุก ไม่รู้จักหรอ ไข่มุกเนี่ยไทยจริงๆ เลยนะ ปะ เฮากิน เปิ้นข้าวเหนียวก่อน โอ้ย ข้าวเหนียวฮ้อน ขอบคุณค่ะ มาก ร้อนนะ บอกก่อน ป๊าด ข้าวเหนียวนึ่งใหม่ๆ นมและอันนี้ โอ้ อร่อยมาก แซ่บจื้อ แต่เขาไม่ชอบใช้บ่วงนะ ไข่มุก เอา อร่อยมากเลย เป็นยังไงไข่มุกฝีมือเขา อร่อยไหม อย่านะไข่มุก ไม่เป็นไร อร่อยไหมไข่มุก อร่อย อร่อยแซ่บเวอร์นะ ไข่มุกเผ็ดไหม เยี่ยมมาก เขาจะกินให้ดู กินแบบนี้ก็อร่อย อร่อยยิ่งกว่าใครอีก คำใหญ่จังเบย ก็เขาชอบกินคำใหญ่ ตอนนั้นคำใหญ่กว่าอีก เห็ดนางฟ้าอร่อยมาก จริง กินดูสิ แล้ว จำไม่ได้เหรอ อ๋อ เผ็ดจ้า แต่ก็แซ่บอยู่เด้จ้า เพราะว่าน้องอุ๋งอิ๋งมักกินเผ็ดมาจ้า แม่นล่ะจ้า สำหรับคลิปนี้มักบ่มักก็อย่าลืมคอมเมนต์ไว้ให้น้องอุ๋งอิ๋งอ่านนำแหน่เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ๋งอิ๋งเฮ็ดคลิปต่อไปนำแหน่เด้อจ้า แม่นล่ะจ้า เพื่อสิบ่พลาดคลิปใหม่ๆ จากน้องอุ๋งอิ๋งเด้อจ้า มื้อนี้ไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย โอ้ เผ็ด กินต่อ กินต่อ ไข่มุกเผ็ดไหม โอ้ ได้ประกอบคำหนึ่ง โอ้ อย่าหลงไปกินนะ